వెల్కమ్ టు మై ఛానల్ ప్రేమ ఎంత మధురం. లేటెస్ట్ ప్రోమో. అను ఆర్య కోసం పార్కులో ఎదురు చూస్తూ ఉంటుంది. ఇంతలో అక్కడికి నీల్ వస్తాడు. నీల్ని చూసిన అను షాక్ అవుతుంది. ఏంటను అంత షాక్ అవుతున్నావు? నువ్వు లెటర్ రాస్తేనే కదా నేను ఇక్కడికి వచ్చింది అంటాడు నీల్. అయ్యో, ఆ లెటర్ నీ చేతికి వచ్చిందా అనుకుంటుంది అను. ఇంతలో ఆర్య అక్కడికి సీరియస్గా వస్తాడు. ఆర్యాని చూసిన నీల్ షాక్ అవుతాడు. అను, నువ్వేమైనా నీల్తో మాట్లాడాలా అని సీరియస్గా అడుగుతాడు ఆర్య. అబ్బే, అదేమీ లేదు సార్ అంటుంది అను భయంగా. ఇంతలో నీల్ అంటాడు, లేదు సార్, నేనే మీతో మాట్లాడాలి అనుకుంటున్నాను అని నీల్ అంటుండగా నీల్కి ఫోన్ వస్తుంది. అప్పుడు ఆర్య అంటాడు, నువ్వు నాతో మాట్లాడడం కాదు, ముందు ఫోన్లో మాట్లాడు అంటాడు. అబ్బే, అది పెద్ద ఇంపార్టెంట్ ఫోనేం కాదు సార్ అని నీల్ అనేసరికి ఆర్య కోపంగా ఐ సెడ్ పిక్ ద కాల్ అని అరుస్తాడు. ఆర్య కోపాన్ని చూసిన నీల్ షాక్ అవుతాడు. నీల్కి వేరే దారి లేక ఫోన్ లిఫ్ట్ చేస్తాడు. నీల్ చేతిలోని ఫోన్ని ఆర్య తీసుకుంటాడు. అటువైపు ఫోన్లో జలంధర్ ఎక్కడ సచ్చెవరా నీల్ అని గట్టిగా అరుస్తూ ఉంటాడు. ఆర్య ఫోన్లో ఆర్యవర్ధన్ అని అనేసరికి అటు జలంధర్ ఇటు నీల్ ఇద్దరూ భయపడుతూ ఉంటారు. ఇది ఫ్రెండ్స్ ఈరోజు ప్రోమో. నేను చెప్పిన వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.